여러분, 이 시중에서 흔히 쉽게 구할 수 있는 이 생강이요. 우리 몸에 면역력이 떨어져 가지고 맨날 빌빌빌빌 거리면서 감기, 기침, 독감, 폐렴, 그리고 소화가 안 돼서 변비에도 걸리고 여기저기 오만 관절이 다 쑤시고 아프고 특히 항암 효과까지 있다는 요 생강 요리를 제가 오늘 간단하고 맛있게 두고두고 드시는 방법 알려드릴게요. 예, 요 생강은 섬유질이 좀 딱딱해가지고 절구에 찢는 것도 좀 힘들어요. 그래서 다지기나 이런 거 있으면은 요걸로 곱게 한번 다져볼게요. 요거의 장점은 아주 곱게 이유식 애기들 해줄 때처럼 진짜 잘게 다져주는 게 장점이에요. 이렇게 곱게 다져졌습니다. 이 생강에는 항염 효능이 있어서 관절의 통증과 염증뿐만 아니라 다른 일반적인 통증, 질병에 관련된 통증들도 줄여준다고 하는 연구 결과가 있습니다. 우와, 저희 동생 딸내미가 임용시험에 오늘 합격했다고 해요. 호, 여러분들 같이 축하 좀 해주세요. 우선에 요렇게 잘게 다져가지고 보관을 해가지고 요리할 때마다 김치 담을 때나 뭐 여러가지 요리할 때 간단하게 넣어서 드시는 방법, 첫 번째 방법 알려드리고요. 뒤에 두 번째 또 맛있게 두고두고 드시는 방법 알려드릴게요. 이렇게 해가지고 비닐 봉다리에 넣어가지고 손으로 납작하게 이렇게 골고루 이렇게 펴줍니다. 생강 씹히는 거 싫어하시는 분 많잖아요, 그지? 그러면 이렇게 잘게 분쇄를 해가지고 보관을 해서 요리할 때마다 드시면 씹히는 식감도 없고 김치 담을 때도 똑 부러뜨려서 넣으면 금방 생강 찌은 것 같이 맛있거든요. 비닐이가 허불허불하게 꾸겨지면 드실 때 곤란하니까 평평한 쟁반에 넣어가지고 냉동실에 넣어서 깡깡 얼려가지고 요리할 때마다 꺼내 드시면 되고요. 첫 번째 방법 끝났습니다. 좋아요 한번 눌러주세요. 두 번째 방법입니다. 갈았는 생강을 얼리지 말고 그대로 넣으시면 돼요. 갈아가지고 생강을 나는 집에 있는 밥통이 작다 이러면 작은 밥통 용량만큼 넣으시면 돼요. 생강을 얼마만큼 왜 그렇게 뭐 심각하게 생각하실 필요는 없고요. 자, 여기다가 생강의 효능을 더 업시켜서 드시는 방법은 바로 이 계피인데요. 저는 계피 분말이 있어서 넣는데 분말을 넣는 게 좋습니다. 계피는 딱딱해가지고 그대로 넣어서 드실 수는 없잖아요. 그지? 구입할 수 있는 곳 제가 또 제품 구매나 영상 밑에 더보기 올려놓겠습니다. 요거는 생강 양의 한 20% 정도만 넣으면 돼요. 좀 많이 넣으면 약간 맛이 좀 떨어지더라고요. 그래서 20% 정도 넣고 우리 왜 수정과 먹을 때 생강하고 계피하고 같이 넣어서 먹잖아요. 그러면 저희 제부가 위암이었었는데 항상 속을 몸을 따뜻하게 해주라고 하더라고요. 요 계피가 손발을 따뜻하게 해주고 속을 따뜻하게 해주는 효과가 있고 또 혈맥을 잘 통하게 하고 간이나 폐의 길을 고르게 하고 또 광란으로 몸에 지가 나는 것을 낫게 해준다고 적혀 있어요. 요 꿀과 계피가 만나면은 우리가 면역력이 떨어지면은 나쁜 바이러스들이 몸으로 모두 침투를 해가지고 몸이 아프게 되잖아요. 그 병원군과 싸워가지고 이겨내는 힘을 길러준다고 해요. 여기다가 꿀을 넣어야 되는데 제가 지금 그냥 꿀이 없어가지고 얼마 전에 제가 꿀을 생강을 갖다가 꿀에 절여 놓은 거 있잖아요. 그거를 넣어서 할게요. 이웃님들은 그냥 일반 꿀 넣으시면 됩니다. 왜 우리가 면역력이 떨어지고 아프면은 만사가 귀찮고 움직이기도 싫고 막 입맛도 없고 소화도 안 되고 막 그렇잖아요. 근데 면역력이 좋아지면은 막 어디든지 가고 싶어요. 막 움직이고 밥맛도 좋아지고 밥맛이 좋아지면 또 변비도 해소되잖아요. 그러면 다이어트에도 효과가 있어요. 안 먹는다고 해서 살이 빠지는 게 아니에요. 몸 상태가 컨디션이 좋아야지 살도 빠지고 여러가지 질병들이 다 좋아집니다.
오늘은 제가 효능을 자꾸 말씀드리다 보니까 자막을 보면서 한번 보시는 게 도움이 될 것 같아요. 톱니바퀴 눌러가지고 자막 눌러서 한국어 자동 생성됨 요거 누르면은 제가 말하는 게 요 화면에 따다다다 나오거든요. 그러면 그걸 보시고 보시면 될 것 같아요. 제가 오늘 사투리 많이 쓰지 않고 표준말로 한번 하도록 노력해 볼게요. 그러면 금지손가락 들고 좋아요도 한번 눌러주고 예. 요래 가지고 뚜껑을 닫습니다. 꿀은 전체 양의 3분의 1만 넣으세요. 3분의 1 많이 넣으면 너무 달아요. 그럼 요래 갖고 보온으로 해야 됩니다. 보온으로 밥통 뚜껑 닫고 3일 동안 뚜껑 절대 열어보지 말고 아무리 궁금해도 열어보지 말고 가만히 놔둬 있어. 가만히 3일째거든요. 열어볼게요. 열어보면 까만 짭짭해졌지. 그러면 위에 거를 밑에 올리고 밑에 거는 위로 올리고 이렇게 서로 바꿔줘 있어. 그럼 아직까지 밑에가 노릇무리하다 그지? 요걸 하루에 한 번 해도 되고 뭐 하루에 시간 날 때마다 2번 하고 3번 하고 막 많이 저으면 적을수록 시간이 날짜가 조금 단축됩니다. 그리고 나는 또 어디 외출 가가 못 쫓는다 이러면 그냥 또 하루나 이틀 안 쫓고 놔둬도 됩니다. 그래갖고 가액 거 요리를 옮아갖고 뚜껑 닫아갖고 또 다음날 또 열어볼게요. 네, 또 하루 지났어요. 그러면 이렇게 뒤적여 보면 좀 노릇무리한 게 조금 더 까무잡잡해졌지. 이렇게 갈수록 날이 갈수록 점점 색깔이 조금 더 짙어지거든요. 그래서 골고루 다 해갖고 가에 붙었는 거를 좀 내려주세요. 안 그러면 나중에 말라붙어 가지고 가에 거는 못 먹거든요. 아깝잖아요. 이렇게 내려가지고 예, 꿀에도 우리 몸에 에너지를 공급을 해주고요. 그리고 인후염, 기침, 호흡기 질환을 돕는 항생 성분이 포함되어 있고요. 염증을 막는 소독 성분도 있고요. 또 장내, 박테리아를 조절하는 항생균이 포함이 되어 있고 변비도 예방해주고 그리고 위장에도 굉장히 좋다고 합니다. 뭐 당뇨 있으면 먹으면 안 돼 이러는데 당뇨가 있어도 설탕 대신에 꿀을 하루에 한 수저씩 드시는 것은 오히려 도움이 된다고 제가 어디에서 공부를 한 적이 있거든요. 그러니까 많이 드시지 않으면 괜찮아요. 지금 한 10일 정도 되었습니다. 10일. 색깔이 이제 거의 다 아래하고 밑에하고 비슷하게 돼가고 있어요. 생강은 매워서 보통 생으로 못 드시잖아요. 이렇게 하면 매운맛이 다 달아나고요. 그 기가 안 들리는 청력 문제도 개선을 시켜주고 뭐 관절염, 통증, 염증 완화 그리고 콜레스테롤 수치도 낮춰주고요. 예민한 장 있잖아. 장이 예민해서 설사했다가 변비 걸렸다가 막 이런 사람도 괜찮고 피부 잡티도 개선을 시켜줍니다. 제가 얼마 전에 산약초 그거 기침에 좋다는 거 올려드렸잖아요. 그러면 전화가 오시면은 돈이 없어서 못 사 드시는 분도 계시고 월급 타면 전화할게요 막 이러시더라고요. 그래서 마음이 좀 너무 아프다고 하니까 산약초 선생님께서 요런 방법도 있다고 이것도 꽤 기침하고 하는데 좋으니까 재료를 싸게 또 구입을 할 수 있으니까 심하지 않으면은 요걸로 한번 해 드셔보시고 나오면 괜찮고 안 나오면은 또 진짜 안 나오면은 또 조금 돈이 들더라도 산약초 선생님 거 드시면 도움이 많이 될 것 같아요. 드시고 많이 좋아졌다고 전화가 굉장히 고맙다고 전화도 많이 오시고 댓글도 많이 달아주시더라고요. 요거는 기침을 조금 하시는 분이나 감기 걸리신 분이나 평소에 또 예방 차원에서도 요거를 꾸준하게 드셔주시면 나중에 뭐 소유고 외양간 고치는 일은 없을 것 같습니다. 호미로 막을 걸 가래로 막는다 그런 말이 있잖아요. 평소에 요렇게 좀 드시면 될 것 같아요. 저는 요거를 한 20일 정도 된 것 같아요. 20일 정도 두었습니다. 제가요. 중간에 바빠가지고 이거 막 뺄 시간도 없고 이래가지고 아래 위로 이렇게 색깔이 똑같아지면 코드를 뽑아가지고 수분을 좀 날려야 됩니다. 저는 생강 꿀청 그거를 넣어가지고 물기가 이렇게 있어가지고 조금 한 이틀, 3일 정도 둘 거예요. 물기가 완전히 없어질 때까지 코드 뽑아가지고 본으로 그대로 계속 두시면 물이 생기거든요. 요거 뽑아가지고 이름이 고거든요. 생강고, 생강 계피 고.
그러니까 고는 꾸덕꾸덕 하잖아요. 꾸덕꾸덕 할 때까지 이렇게 위에가 좀 꾸덕꾸덕해졌죠. 예, 물기가 다 없어졌어요. 이렇게 완성이 된 겁니다. 그래가지고 보관은 냉장고 보관하시고 4티스푼으로 4티스푼 아침에 1스푼 저녁에 1스푼 이렇게 드시면 될 것 같아요. 너무 많이 먹는다고 좋은 게 아니잖아요. 그죠? 너무 많이 드시지 마시고 적당하게 드시고 자, 요거는 제가 담아 가지고 멤버십 회원님들께 나눔을 해 드리도록 하겠습니다. 제가 지금 나눔할 게 너무 많아가지고 바빠가지고 감기도 걸리고 해가지고 빨리빨리 나눔을 못 해드리고 있어서 너무 죄송합니다. 나는 몸이 건강해서 안 먹어도 된다 이러신 분들은 아프신 분들을 위해서 조금 양보해 주시고요. 예, 나중에 제가 따로 멤버십 회원님들께 나눔 영상 올려드리겠습니다. 회원님들 기침 감기 조심하시고 항상 건강하십시오. 건강한 먹거리로 요리 올리도록 열심히 노력하겠습니다. 항상 구독과 좋아요 많이 해주셔서 너무 고맙습니다. 감사합니다.